Rapua Atbuzat Tulungia Amtolat Aku eta Honalibandor Bidutor Tarot Lagimit to Hon Ami Heuswanikurge Adikuri Bibino NGO Badol Hongoton Ba Prokiti Kormi Tota Kormi Ami Barbara Abidon Nibiron Korisu যে উৎমুক্ত বিদ্যুৎ তারবিলাক অতি হনকালে ফলনি কৰি প্লাষ্টিকৰ তার লগাই যেন আজি 5 বছৰ ধৰি ইলেক্ট্ৰিক বিভাগত বিদ্যুৎ বিভাগত আমি আবেদন নিবেদন কৰিছো আমি সুফল পোৱা নাই আৰু এনেকে যদি মৃত্যু হয় তেতিয়া হলে হনালি বন্দৰ হসাকে নহব আমাৰ অবিভক্ত গোৱালপৰাৰ পৰা এই মৃত্যুটুই যাতে হেক মৃত্যু হয় আমি তারে কামনা করিছো কিন্তু আকো এবাৰ কৈছো বিদ্যুৎ বিভাগক আমি কিন্তু এটা বহি না থাকিম চাও যে ইমানবাৰ আবেদন নিবেদন কৰাৰ পিছতো আপোনালোকে কোনো গুৰুত্ব দিয়া নাই হনালি বন্দৰ বিচৰণ কৰা স্থলী বিলাকত বিদ্যুৎ তারবিলাক Plastic coated koribo lagi boli kiman bar koa hoise. Etialoke matro 5% he kora hoise. Etia yar pisot jodi aru enekua hoy. Ami homoy risu. Ekoptahor bitorot. Jodi bidutik tarbilak plastic coated nokore. Tetia hole amiyo kintu hate kame etia agbarim. Hokiyai risu. Bidut bibhagor GM na ki ase manager. Hokiyai risu. দিগদার আছে কিন্তু ইয়ার পিছত যদি বিদ্যুৎত এটাও মরে দিগদার আছে